ఏం శివ ఏమైంది? అంటే కుర్రలో భోజనం టైం అయింది కదా, ఆ బీరువాలో 500 ఉంటాయి, తీసుకొచ్చి ఇచ్చి అమ్మా. నేనుంటుండగా బయట తినడమేంటి? ఏంటి వీళ్ళందరికీ వండి పెడతావా? ఈ ఒక్క రోజే కాదు, వాళ్ళకి రోజు వండి పెడతాను. ఉల్లిపాయలు కట్ చేయరా, కంట్లో నేను వస్తున్నాయి బే, తినమంటే పుల్లి తింటావే. తినేసి ఎలా ఉందో చెప్పడం మర్చిపోకండి. ఈ రోజు మీ వదిన మీకోసం చికెన్ చారు చేసిందిరా. వంట ఎలా ఉందో చెప్పకపోతే నిజంగానే ఫీల్ అయిపోయిందిరా బాబు. మా కోసం ఎందుకు వదినా ఎంత కష్టపడ్డావు? మీ శివన్నని నమ్ముకున్న వాళ్ళ కోసం ఈ మాత్రం చేయకపోతే ఎలా? ఏమైందిరా అలా చూస్తున్నావు? నా చిన్నప్పుడే అమ్మ చనిపోయిందన్న. నాకు ఊహ తెలిసిన నుంచి నీతోనే తిరుగుతున్నా, కానీ ఈరోజు వదిన వంటతో అమ్మ గుర్తొచ్చిందన్న. నీకెన్ని ప్రాబ్లమ్స్ ఉన్నా మమ్మల్ని ఏ రోజు వదలలేదన్నా.